দূর, ইবায়ও গাড়ি আয় না, ওবায়ও গাড়ি আয় না। ও এখান আইছে। ও ভাই, একটু তা খাড়া রে বা, ও ভাই। ও ভাই, কইতা রে বো? আমি আসলে ভাই যাইতাম না রে বা। ও ভাই, কুনু বানো বিয়া বাড়ি পাইছো নি? কেনে বা? আসলে ভাই, সবতার তো দাম বাড়াইল, সয়াবিন তেলর দাম বাড়াইল। আমার জানে টানের দেওয়া। বাক্কা কইন এতটা মাংস খাইতাম। ওই মিয়া, দেখো, মাথা খারাপ অইছে তোমার। যাও কিন্তু করি, আমার গাড়ি খারাপ অইছে, মাংস খাইতে। যাও, হরো, হরো, বিয়া বাড়ি। মেডিকেল যায় না নি বা? ভাই, ডাক্তারর ঘর কুনখান? সামনের দোকান। ডাক্তার আছে নি? আছে তো দেখি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও দোকানো মাতাইছলাম, কইলা ডাক্তারর ঘর ওখান। আপনার দোকানো দেখিয়া যে বড় বড় অপারেশনর মেশিন। সমস্যা কিতা তোমার? আমি রাইত ঘুমাইলে চউখে কিচ্ছু দেখি না। ই কিতা কও মিয়া? তোমার তো অপারেশন করা লাগবো। উবাও আমি আই, তুমি কল্লাগো তুমি রেলিঙ্গর তলে থও। সকাল সকাল দিলাউক্কা, আমি বাড়িত যাইতাম। অনো থও তোমার কল্লাগো, কুনু অসুবিধা অইতো না, তুমি ডরাইও না, অগুর নাম অইলো অপারেশন। আতুর আর শ্রেণী দিয়ে কিতা? ওগু অইলো অপারেশন। ই কিতা কও বাবা? টাইম লস করিও না রে বা, সকাল থও কল্লাগো। আমার লাগতো না রে বাবা, ঘুমাই, ঘুমাই। গরু লইলে এন থাকি একটা। ও ভাই, ই গরু কার? আমার নায়, ও বেটার গরু। যে সুন্দর গরু। ও ভাই, গরু বেচতা নি? জি ভাই, বেচার লাগি তো বাজারো আনলাম। গরু ইকটার দাম কত বা ভাই? তোমার লাগি 60,000 দিলে যাও। গরুটা যে সুন্দর দেবা, ইগুর দুধর বান দেখিয়ার যে মোটা। ইগু ডেকা গরু না ডেকি গরু? ইগু ডেকা গরু। ভাই, ইগে দুধ কয় কেজি দে বা ভাই? ধুর মিয়া, ইনো বাজারো আইছো নি ঢং করাত, ডেকা গরু আবার দুধ দেয় নি, যাও অন থাকি। যাও মিয়া, যাও, বাজার থাকি বারো মিয়া। রাগ করিলে রে বা, বুঝাইয়া কইতা না নি? অত দেখিয়ার জায়েদ ভাই, ও জায়েদ ভাই, চলো আমরা বাড়ি, ফাঁকাই আই গিয়া। আট রে ভাই, সকাল আট। ও, কিচ্ছু লইতায় না নি? ই কিতা কস রে? একটা টেকাও নাই পকেটো। আয়। মাজন সাব কইবা? কিতা লাগবো ভাই? না, এক বেশি কিছু লাগতো না, এক প্যাকেট চিপ দিলা রে বা, প্যাকেট আর আইয়া। কত ই প্যাকেট? 5 টেকা ভাই। লাস্ট পুঞ্জি আছিল ন? ও জায়েদ ভাই, এক জোড়া চিনি লইলাও রে বা। কিতা রে ভাই, চিনিও লাগে নি? আচ্ছা লইলাম, আয় সকাল আয়, খাইলিমু গিয়া। কদিন অইছে রে বা, দুধ চা খাইছি না, এক প্যাকেট দুধ লইলাও। ই কিতা কস বেটা? একটু বাদে কইবে, চা পাতাও লাগবো, আদা, রসুন, পিয়াজ, তেল, সবতা লাগবো তোর। আমার ই দাওয়াত খাওয়ার দরকার নাই, তুই না মাতিও বা থাকি বারইয়া যা। তোমার বালা লাগে কইলাম রে বা ভাই। ও ভাই যা, আমার বালা লাগতো না, ও ভাই যা। দেখি ও দোকানো পাইনি, ও দোকানো দেখা যায় নয়া দোকান সুন্দর আছে, ইনো আছে নি আল্লাহ জানেন। ও মাজন সাব, একটা প্যান্ট দেখাউক্কা, একটা ছোট বাচ্চার লাগি। ওগু অইবো নি দেখউক্কা, ও প্যান্ট ওগু নয়া আছে, ধরইন ভাই। ওগে অইবো মনো কয়, মাপটা ভুলি আইলাম। দেখি ভাই, একটু তা উঠইন চাই আপনি। কিতা লাগি বা? একটা কাম আছে রে বা ভাই, উঠইন না। আমি কিতা উঠাও লাগবো নি ভাই? আচ্ছা, উঠরাম। ইগে তো আর কথা, ছোট মনো কয়, দেখিস। কিতা সমস্যা? ই কিতা করো? একটা মাপ লইরাম রে বাবা। বাচ্চাইন্তর প্যান্ট আমার শরীলো লাগাইয়া দেখলে নি? হবা বারইয়া যা, কই থাকি যে আইন ওটা দেখো চাই। হবা যা, কিতা পাকো কুনবা থাকি হারা নিয়া হারাও বা দোকানো। ই বেটায় যত কাঠল লইয়া আইছে বাজারো। ও বা, ইগু কাঠল কত করি বা? খানা লাগিছে নি, ও কাঠল ও মাটি কত? দেখি চাই, ইগু খাসা না ফাকনা, হামাইছে। ই কিতা করলা নি? ও বা, কাঠল কি খাসা বা? বক্কাত কি আঙ্গুল লইয়া কইরা কাঠল খাসা আর গাটি, যাও, যাও তুমি। পাগলামি করলাম তুই, যাও মিয়া, যাও। বুঝলাম না রে বা। কাঠল জীবনে খাইছত না নি? ইটা ঠিক না রে বা। ও বন্ধু, ও ফাত্তর ওগু তুলতে পারবে নি, দেখি চাইন। দূর বেটা, ইটা একটা ব্যাপার নি, ডেইলি জিম করি, ওই দেখ আমার বডি। দেখি, তুলতে পারলে 100 টেকা দিমু। তে বা দে টেকা। আগে তুলতে। ইটা তুলা একটা ব্যাপার নি। দূর বেটা, আমি ওগু কইছি নি তুলতে, তুলতে তো বড়টা, ওগু তুল, ওগু তুল, ওগু। ইগু তুলি আমি মরতাম নি। ও দে 100 টেকা ঘুরাইয়া, তা বলে জিমর বডি, আনতে পারিয়া যা। বুঝলাম না রে বা কারবার।